మా నాన్న వాళ్ళ ముగ్గురు దగ్గర జగడాలాడుతున్నారు. ఈ రోడ్లో పోకూడదు రాకూడదు అనేసి కట్టెలు పెట్టుకొని మొచ్చులంతా పెట్టుకొని అక్కడ కూర్చొని అందరి దగ్గర గొడవలు పెడుతున్నారు. ఎవరు ఈ రోడ్లో రాకూడదు అనేసి కంపలు అన్నీ వేసి పెట్టిండారు, రాళ్ళు అంతా. మాకు కాలేజీ పోయేకి స్కూల్ పోయేదానికి ఎక్కడ దారి లేదు. ఇది ఒకటే దారి, పోవాలంటే దీంట్లోనే పోవాలా, దీంట్లోనే రావాలా. 3 రోజుల నుంచి కాలేజీకి పోలేదు, స్కూల్కి పోలేదు, ఇబ్బంది పడుతున్నాం చెప్తున్నాం. పోలీస్ వాళ్ళు నిన్న వచ్చి వెళ్ళినారు, ఎత్తమని చెప్పినారు, కానీ వాళ్ళు ఎత్తలేదు. అందుకనేసి మీడియా వాళ్ళకి మేము చెప్తున్నాం సార్. కాబట్టి మేము న్యాయం చేయాలని కోరు సార్. చూడండి సార్, సిసి రోడ్ ఇంటికి పోకుండా అంతా వేసేసిండారు. ఇప్పుడు మాకు చాలా ఇబ్బందిగా ఉంది. ఇప్పుడు అంతా ఎన్నో కితాలు మేము పోతే మేము ఏమి మాకు న్యాయం జరగలేదు. స్కూల్ పోయేకి జాగలేదు. ఇప్పుడు చాలా దౌర్జన్యం చేస్తూ ఉన్నారు. ఇప్పుడు 3 దినాల నుంచి బయటే ఉన్నాము. 1 కిలోమీటర్ చుట్టుకొని ఇంటికి రావాలా, అంత ఇబ్బందిగా ఉంది. మా అన్న పెద్దోడు సార్, మా అన్న సార్ చంద్రాయుడు, మాకంటే పెద్దోడు ఆయన. మా భూమి యువగారంలో వాడు అంత దౌర్జన్యం చేస్తూ ఉన్నాడు. ఆయన పైన అంతా చేసి పెడుతుంది. కొంచెం 1.5 ఎకరా ఇచ్చిండారు. ఇది సర్వీస్ ఒకటి ఆస్తి 36 సెంట్లు అంతా నాది అన్ని. ఎందరో 10 కితాలు అంతా న్యాయం పెట్టి పెద్దవాళ్ళు బానికంతా వినపడలేదు. ఇప్పుడు మమ్మల్ని దోపడ 2014 వేసిండేది సిసి రోడ్డు. 2014 వేసిండేది సిసి రోడ్డు. చంద్రబాబు నాయుడు సార్, చంద్రబాబు నాయుడు వేసిండేది. ఇప్పుడు మాకు దోవే లేదు. ఇప్పుడు 2 దినాలు ఇది వాళ్ళు వచ్చి చూసేసి అట్లే పోడ్సిరి లేదు సార్, పట్టించుకోలేదు సార్. అందువల్ల మేము ఇప్పుడు అంతా తెలియాలంటే మేము తెలియపెడుతూ ఉన్నాము. వాళ్ళంతా స్కూల్ పోయేకంతా వీళ్ళంతా పోయి ఇక్కడ ఇప్పుడు 3 దినాల నుంచి కాలేజీకే పోలేదు సార్. దోవ సమస్యనాల ఇంకొక పని ఏమంటే కట్టలంతా పుల్జీలంతా మూసి పెట్టేసిండారు. మొత్తులు కట్టలంతా మేము పోయేకే భయంగా ఉంది. ఇప్పుడు దానికి ఏమన్నది అంటే తమిళనాడు నుంచి తెస్తూ ఉన్నాడు. 10 మంది పైన తెస్తూ ఉన్నాడు. 10 మంది పైన ఏర్కనే 1.5 సంవత్సరానికి ముందే ఇప్పుడు కొట్టేసి ఇప్పుడు పసుపు అంతా పెరిగి ఇప్పుడు అప్పటి నుంచి తిరిగి కొడతానే ఉన్నారు. ఇప్పుడు సూర్య అంతా కట్టలంతా పూడ్చి పెట్టేసినారు కొట్టేకి మమ్మల్ని. ఎవరు మమ్మల్ని వచ్చి ఇదిలే బట్టి ఏమన్నా మాకు సహాయం చేయాలా.